గురక పెట్టే వాళ్ళలో 90% పీపుల్ కి సెక్సువల్ డిస్ఫంక్షన్ వస్తుంది. అంటే నేను చెప్తుంది తీవ్రమైనటువంటి గురకన్న వాళ్ళు సెక్సువల్లీ అన్ఫిట్ అవుతారు. ఎందుకంటే వీళ్ళకి సరి అయినటువంటి ఆక్సిజన్ అందదు. ఈ ఆక్సిజన్ ఎన్నో ప్రక్రియలకి మన బాడీలో జరిగేటువంటి ఎన్నో మెటబాలిక్ రియాక్షన్స్ కి ఒక రూట్ కాజ్ కింద చెప్పుకోవచ్చు. సో గురక అనేది సెక్సువల్ డిస్ఫంక్షన్ కి దారితీస్తుంది అన్నమాట. దీనికి ఒక వండర్ఫుల్ రెమెడీ ఉంది, అదే గుర్నీల్. ఈ ప్రోడక్ట్ గురించి వివరాలు తెలుసుకోవాలనుకుంటున్నారా? అయితే ఈ కింది నెంబర్ని కాంటాక్ట్ చేయండి, లేదా కామెంట్ బాక్స్లో కామెంట్ పెట్టండి.